মুস্তফার সঙ্গী হয়ে সফর যাত্রা। ওমর, বলো না, আমি রসুলকে কেমন ভালোবাসো? ওমর এলান দিলেন বিজ্ঞতার, ইয়া রাসূলুল্লাহ, আমার জানটা বাদ, সব কিছুর উপর আপনি নবীকে ভালোবাসি। আমার নবী বললেন, ওমর রে, পরিপূর্ণ মুমিন হওয়া যায় নাই, পারো নাই। কথার ছলে বলে দিলেন, নবী চলে গেলেন। উম্মতের খবর নবীর কাছে আছে না নাই? ইয়া গোডা মাহফিল হাইল্যা অইল দে, ইয়ান নবীত্তু খবর আছে না নাই? হন গুমুর ফল, হনে টিঁয়ার ফল, ইন আঁর নবীত্তু খবর আছে না নাই? আর যারা বইস্যুন মজা অই না নয়, খোদার কসম গরি হইদ্দি, আঁর মনিবত্তু অভাব আছে নাকি? মুস্তফাত্তু অভাব আছে না? আঁরে উনাইবাল্লা বুলি নাতিন ইবার সামনে ফুজ্জি দে, ইবা হাসান রেজা সুর ইবা লইতে যদি উনাই দে আঁরে। میرے کریم سے گھر قطرہ کسی نے مانگا، میرے کریم سے گھر قطرہ کسی نے مانگا، دریا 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 بہا دیا ہے، دریا بہا دیا ہے، در بے بہا دیے ہیں۔ ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ সুবহানাল্লাহ। আমার দাতা হতে কেউ বিন্দু সম চাহিলে, আমার দাতা হতে কেউ বিন্দু সম চাহিলে, মানিক রতন দিলেন, মানিক রতন দিলেন, সাগর বানায়ে দিলেন। সুবহানাল্লাহ হইবেন। اٹھا دوں پردہ، دکھا دوں چہرہ، کہ نور باریک حجاب میں ہے۔ اٹھا دوں پردہ، دکھا دوں چہرہ، کہ نور باریک حجاب میں ہے۔ زمانہ تاریک ہو رہا ہے، زمانہ تاریک ہو رہا ہے، کہ مہر کب سے نقاب میں ہے۔ نہیں وہ میٹھی نگاہ والا، خدا کی رحمت ہے جلوہ فرما۔ نہیں وہ میٹھی نگاہ والا، خدا کی رحمت ہے جلوہ فرما۔ غضب سے ان کے خدا بچائے، غضب سے ان کے خدا بچائے۔ جلال باری عتاب میں ہے، اٹھا دوں پردہ، دکھا دوں چہرہ، کہ نور باریک حجاب میں ہے۔ زمانہ تاریک ہو رہا ہے، کہ مہر کب سے نقاب میں ہے۔ اٹھا دوں پردہ، دکھا دوں چہرہ۔ جلی جلی بو سے اس کی پیدا ہے، سوج سے اس کی چشمِ والا۔ جلی جلی بو سے اس کی پیدا ہے، سوج سے اس کی چشمِ والا۔ کبابِ آہو میں بھی نہ پایا، کبابِ آہو میں بھی نہ پایا۔ مزہ جو دل کے کباب میں ہے، اٹھا دوں پردہ، دکھا دوں چہرہ۔ ان کی بو مایۂ سمن ہے، انہی کا جلوہ چمن چمن ہے۔ انہی کی بو مایۂ سمن ہے، انہی کا جلوہ چمن چمن ہے۔ انہی سے گلشن مہک رہے ہیں، انہی سے گلشن مہک رہے ہیں۔ انہی کی رنگت گلاب میں ہے، اٹھا دوں پردہ، دکھا دوں چہرہ، اٹھا دوں پردہ، دکھا دوں چہرہ۔ উপস্থিত আজকের এই আজিমুশ্শান তবররুকময় মাহফিল, পশ্চিম বারইকোনা সমাজ কল্যাণ সমিতি হাটহাজারী থানার আজকের এই বারইকোনা মাহফিল ময়দানে এক নয়, দুই নয়, 27তম বারের 2 দিন ব্যাপী আজকের সমাপনী দিবস আজিমুশ্শান পবিত্র সুন্নি সম্মেলন ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামকে ঘিরে আজকের এই সমাবেশে আমার মতন একজন নালায়েক গুনেহগারকে আখেরি সমাবেশের আমাকে সভাপতির দায়িত্ব দিলেন। আমি আমার অন্তঃস্থল থেকে আমার এলাকাবাসীকে ধন্যবাদ মোবারকবাদ জানাচ্ছি, যারা অন্ততপক্ষে বয়সের পরিধি অনুপাতে বক্তার আসন থেকে সভাপতির আসন পর্যন্ত নিয়ে আসলেন। যে মনিব অযোগ্য সন্তান হওয়া সত্ত্বেও যোগ্যতম আসনে আমাকে বসাইলেন, ওই মনিবের শুকরিয়া আদায়ার্থে একটিবার উচ্চ আওয়াজ দিয়ে বলবেন আলহামদুলিল্লাহ। আমি আপনাদের কষ্ট দেব না, আমি আপনাদেরই সন্তান। গোটা বাংলায় কি করব আমি? আমার এই সন্তান আমিনকে বারবার খুব শাসাইলাম। এত গভীর রাতে ঠান্ডা, কনকনে শীত, আবার এতদিন পর্যন্ত, তারপরও গত বছর থেকে মানুষ বেশি দেখতে পাচ্ছে। আলহামদুলিল্লাহ বলবেন না? এত শীতের কনকনে মুহূর্তে আপনারা যে এতক্ষণ বসে আছেন, বছরে মাত্র দুটি রাত, একটি 63টি বছর আমার নবী এক রাতও ঘুমান নাই। পূর্ণ সময়টুকু শুধু আমরা উম্মতের জন্য কাটিয়ে দিলেন। সময় স্বল্পতার কারণে আমাকে একটি বিষয়বস্তু নির্ধারণ করেছেন, নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের প্রেমে, প্রেম বন্দনায় আলা হযরতের কাব্য চর্চা। আমি মাত্র তিনটি নাতের কলি পড়েছি। এই তিনটি নাতের কলি আমি বলতে গেলে 3 মাস লাগবে। কোনজন আলা হযরত? যে আলা হযরত সারা বিশ্বকে মাতাই দিলেন, যখনই উঠা দু পর্দা পড়ব, তখনই আমার নবী চোখের সামনে চলে আসে। সুবহানাল্লাহ বলবেন না? কিসের আলা হযরত চর্চা করব আমরা? যে আলা হযরত গোটা দুনিয়াকে সাক্ষ্য বানিয়ে দিলেন যে আমি এই তিনটি নাতের কলির উপর চেষ্টা করব। মনে হয় চারটি পড়েছি না তিনটি পড়েছি বললাম, দেখি তিনটা করতে পারি কিনা। গোটা জগৎকে মাতাই দিলেন, উঠা দোঁ পর্দা, দিখা দোঁ চেহারা। আলা হযরত মাত্র 107 বছর, আমাদের কাছ থেকে বিদায় নিলেন। সুবহানাল্লাহ। কয় বছর? তো রসুল গেল 1500 বছর। 1500 বছর আগে আমার নবী চলে গেলেন। আমি আজকে মোবারকবাদ দিচ্ছি আমার ছোট ভাই মুফতি মাসুদ রেজভীকে। একদিকে এলম, আরেকদিকে হেলম। কারণ বাইন্যা তো বাজি স্বর্ণর মর্যাদা বুঝে। অনরা আলেম বউত দেখিবেন, আঁই স্পেসিফিক ওরে ফান দিদ্দিন। মিডিয়াত্তে ফুসার লন। যদি যোগ্য আলেমর ভিতর একজন দীর্ঘদিন ইন্ডিয়ার জমিনত লেহাফরা গরি যিবা বাইরে গিয়ে, ইবার নাম মাসুদ রেজভী। এখনো উর্দু তালাফফুজ গরিলে হইবেন দে ইবা ইন্ডিয়ার ফোয়া। মুলই বউত ফাইবেন, ইল্লা মাশাআল্লাহ। সরাসরি যিবা অনার্গল উর্দু জবানে বক্তব্য রাখতারে, ইবার নাম মাসুদ রেজভী। আঁরা ইতারে ডেকে ফাইতাম না, হারন আঁই ইতারে লেহাফরা ন গরি। তারপর আঁর বাজানর সদকা। আঁর মনিবে গোটা বাংলাদেশ চষাই 10খান রাষ্ট্রত আঁর মনিবে উর্দু জবানে হতা হইবার সুযোগ গরি দিয়ে। এডে হইলে অনে আসিবেন দে, আঁরা হই ন ফারি। তারপরে এডে গেলে আঁর মোস্তফায় আঁরে দয়া গরি দের। আমিন ন হইবেন? আরেক্কানা বড় গরি হন। এখনো মসজিদে আল নূর যিয়ান আছে, মুফতি অল আছিল দি প্রায় 250 জন। 250 জন মুফতিয়ে এইল্লা উতল ফাতল নাইচ্চে ফান লাইগ্যে, তো সুবহানাল্লাহ। এদিন আঁরে বিষয় দিয়ে দে, অনরার বিষয় অইবো শুধু ইমামে আলা হযরত। হডে? দুবাই, আবুধাবির মধ্যে মসজিদে আল নূর, যারা আবুধাবি চিনন, মরকজ আহলে সুন্নাত পাকিস্তান। এডে দঅত দিয়ে দে শুধু আঁরা বাঙালি তিনজনর মধ্যে আলেম আঁই একজন। মুলই তো ন ফারি। আঁর ডরে কি ওয়াজ গইজ্জুম। শুধু এগ্গো বিষয়র উগ্গো নাত ফইজ্জিলাম। সুবহানাল্লাহ। আরেক্কানা বড় গরি হন না। আঁরে বিষয় দিয়ন দে কাব্য দিয়েরে আলা হযরতর ফেম। সুবহানাল্লাহ। প্রথম জিনিস আকিদা শিখাই দিচ্ছেন। অনরা তো হষ্ট ন হন। আঁই অনরার ফোয়া আগো হইলাম আঁই। আঁই ওয়াজ গইত্তাম ন, চাঁদাও তুইলতাম ন। আজিয়ে আঁত্তুন চোগর ফানি রাইত ন ফারি দে আঁই। যেভাবে আঁরা উকিচরত হার মানাইয়ুম, যে সুন্দর পরিবেশ অনরা বাড়িগুনাত গরি ফেলাইয়ন, দিনর পর দিন যে ফুড়ি উডের, আল্লায় জানে। আল্লায় বাড়িগুনা এর মধ্যে হন নিয়ামত দিয়েরে ভরাই ফেলে। সুবহানাল্লাহ ন হইবেন? এখনো যারা ঘুমত্তুন বেআক্কল দেই, আঁরা তকদির হারাপ দেই, আর নইলে দুইয়ান রাইতকে আঁর নবীল্লা আঁরা কোরবান দি ন ফারির। বউ ফোয়ালে ফত্তিন ঘুম যাইতো, অর্থ সত্ত্ব লই ফত্তিন থাকিতো। কিয়া এই দুইয়ান দিন বাড়িগুনাবাসী অলে আঁর নবীর প্রেম এত সুন্দর হাল্লাই, অনরা মাইনষল্লাই ন, ইন আঁর নবীল্লাই। অন্তর খুলি যারা টিঁয়া দি ফইসা দি গইজ্জে, তারা বুকত আত দি হইত ফারিবো, ইয়া রাসূলুল্লাহ, অনে মদিনার রওজা ছাড়ি আঁরো বাড়ি এগুনা মিলাদুন নবী ময়দানত যাইবেন দেই, এতিক্কে সুন্দর গইজ্জি রে আঁরা। মাইনষরে দেহাইবাল্লাই ন। বড় গরি সুবহানাল্লাহ। আল্লায় হদ্দে যেত্তে আঁর নবীর প্রেমত তোরা যেত্তে ইয়ান সাজাই ফেলাইয়স, তা আঁই খোদায় আর কিজ্জুম? আঁর কুদরতর ভান্ডার তোরাল্লাই খুলি দিলাম। ওমা আল্লাহ হাল্লাই, দে আঁর নবীর প্রেমত যারা কোরবানি ইতারাল্লাই। সুবহানাল্লাহ ন হইবেন? ইবেরই আলা হযরত, যিবার শানর ভিতর গোটা বিশ্বর ভিতর নবী গায়েব ন জানে দে ন, কিয়ামত পর্যন্তল্লাই আলা হযরত হদ্দে, আঁই আলা হযরত গায়েব জানি। এক্কানা বড় গরি সুবহানাল্লাহ ন হইবেন? আচ্ছা, যদি গায়েব ন জানতেন, শের ইবা আঁই হত্তুন হইলাম? উঠা দোঁ পর্দা, দিখা দোঁ চেহারা, کہ نورِ باری حجاب میں ہے، زمانہ تاریک ہو رہا ہے، کہ مہرِ قبس نقاب میں ہے۔ বড় গরি হন না, সুবহানাল্লাহ। এ আমার প্রিয় রাসূল, পর্দা সরিয়ে দেন, চেহারা মোবারকের দর্শন দিয়ে দেন, ধন্য করুন ইয়া রাসূলুল্লাহ। কেন, কেন, কেন? পর্দার আবরণে বারি তাআলার নূর ঢাকা আছে। কুফর শিরিক অন্ধকার যুগের আবকে চেয়ে ফেলেছে। আপনার সূর্যের চেয়ে উজ্জ্বল চেহারা আর কতদিন আবক অনুষ্ঠানের মধ্যে থাকবে, ঢাকা থাকবে? ইয়া রাসূলুল্লাহ, আপনার 14 তারিখের চাঁদের চাইতে উজ্জ্বল চেহারাটা আমাদেরকে ঘুটঘুটে অন্ধকার ভিতরের পর্দাটা খুলে দিন, যাতে করে আপনার নূরানি সুরত দিয়ে লামকামের খোদার জুতি দেখতে পাই। সুবহানাল্লাহ বলবেন না? বুঝুন না ভাই, ভালা। আলা হযরত হদ্দে, زمانہ تاریک ہو رہا ہے کہ مہر کب سے نقاب میں ہے۔ জোরে করে হন না সুবহানাল্লাহ। হেজাব মানে পর্দা, হেজাব মানে পর্দা। বারি মানে আল্লাহ তাআলা, তারিক মানে অন্ধকার, পর্দা মানে আঁরার স্বাভাবিক পর্দা, নেকাব মানে উরুর পর্দা, ইয়ান বড় গরি হন না, ঘোমটা, ঘোমটা, বড় গরি হন না সুবহানাল্লাহ। জগৎবাসীরা সারা বিশ্বকে জানান দিয়ে দিলেন, এ আমার প্রিয় রাসূল, আপনি হায়াতুর রাসূল, কিয়ামতের পূর্ব পর্যন্ত আমি আলা হযরত আহলে সুন্নাতুল জামাতের ইমাম হয়ে জানান দিয়ে দিলাম, আপনি নুরানি পর্দা সরান, আপনার জুতির মধ্য দিয়ে লামকামের খোদা যেন দেখতে পাই। জোরে বলুন সুবহান। এই জন্য وہ سوئے لالہ زار پھرتے ہیں، تیرا دن یہ بہار پھرتے ہیں۔ জোরে বলুন না সুবহানাল্লাহ। جالیوں کے قریب بیٹھ کر وجد میں، جالیوں کے قریب بیٹھ کر وجد میں، ہم جمالِ خدا دیکھتے رہ گئے۔ সুবহানাল্লাহ বলেন না। روئے بدر و دجا دیکھتے رہ گئے۔ একটু বড় গরি সুবহানাল্লাহ ন হইবে না? ওয়াজ করতে গেলে দেরি অই যাইবো দেই। মোদ্দা কথাখান টেনে আনতে লাগলাম। হযরতে আলা হযরত কাব্যের মধ্যে নবীর প্রেমের চর্চা করে দিলেন। এই জন্য কিয়ামত পর্যন্ত আহলে সুন্নাতুল জামাত ঘুমাইতে পারে না। নবীর প্রেমের ডাক পড়লে জাগ্রত হয়ে যায়, বিবি ছেড়ে যায়, মা ছেড়ে যায়, ব্যবসা বাণিজ্যের কথা ভুলে যায়। আমার মুস্তফার যদি সামান্যতম দয়া পাওয়া যায়, গোটা জগতের বাদশাহী গোলামের কাছে মিলে যায়। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান, আরো জোরে। এই জন্য বন্ধুরা, বাবারা, ভাইরা আমার, কথার প্রসঙ্গক্রমে এইজন আলা হযরত, جو بھی دشمن ہے میرے رضا کا، جو بھی دشمن ہے میرے رضا کا، جل رہا ہے، جلا ہے، جلے گا۔ সুবহানাল্লাহ বলবেন না? جو بھی دشمن ہے میرے رضا کا، جل رہا ہے، جلا ہے، جلے گا۔ مسلکِ اعلیٰ حضرت کا نعرہ، مسلکِ اعلیٰ حضرت کا نعرہ لگ رہا ہے، ہمیشہ لگے گا۔ مسلکِ اعلیٰ حضرت کا نعرہ لگ رہا ہے، ہمیشہ لگے گا۔ جو بھی دشمن ہے میرے رضا کا، جل رہا ہے، ہمیشہ جلے گا۔ বড় গরি সুবহানাল্লাহ ন হইবেন? আলা হযরতর আরো বিষয় দিয়ন দেই, কাব্য দিয়েরে নবীর প্রেমর চর্চা। অমুক, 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 ইবারে আল্লায় হতিন নিয়ামত দিয়ে, হতিন বিদ্যা দিয়ে। বাতিল ফিরকার গোষ্ঠী অলে কিয়ামত পর্যন্ত, 1500 বছরর উত্তর আঁরা ফাই, কিয়ামত পর্যন্ত যারাই কলম ধরিবো, ইতারার জোয়াব জোতা ফিডা দিয়েরে যিবা উত্তর দিয়ে, ইবার নাম ইমামে আহমদ রেজা, ইবার নাম ইমামে আলা হযরত, ইবার নাম ইমামে ইশকে মোহাব্বত। যিবার এক বাক্যে দাবি, নবী মরা হইলে ইমান শেষ। যিবা খোদার কসম গরি এলান, تو زندہ ہے واللہ পাল্লা। অনরা তো হষ্ট টের পাল্লা। ইন বুঝিবাল্লা বাজি তো আঁই ন। এশকও লাইবো, প্রেমিকও লাইবো, আলেমও লাইবো। ঠিক না বেঠিক? আঁরে বিষয় দিয়্যেন দে, আবার হুজুরে তো এক্কানা ন ধইল্লো। আঁর এলাকাত দে হক আদায় ন গরে। আঁর আমিন মিয়া হুজুরে টিঁয়া দিতাম ন জরুরি। আলহামদুলিল্লাহ হন। ইক্কিনি গরি টোকা ধরি দিয়া না। উগ্গুয়া না ধইজ্জে দে আইজো। ইবার ভিতর হতিক্কিন ঘটনা আইজো এক্কান এক্কান হই ফজর ফারাইবো ন। আগামী সপ্তাহ গেলে শেষ ন অইবো। মুখর হতা ন। আবার দঅত দিলে তো বুঝি। এতল্লা আঁই মনে হই দে, অবা আঁরে দঅত দিলে কেন আগে ভাগে দঅত দিবে। টিঁয়াল্লাই ওয়াজ গরি দিন। আঁর এলাকাত ইয়ান ন বুঝর বাজি। যেন নাকি ইয়া আন্দোলন চলেদ্দে, হাসান রেজায় ব্যক্তিগত গরি ফেলি। এতদিন আন্দোলন চল্লি দে, বেগ্গুনত্তু হষ্ট লার মাইকর আওয়াজ উনত্তি। ইয়া শুধু ন ফারেদ্দে, AK-47 আঁরে গুলি গরি মারি ফেলে ফেলে। ওমা কিয়া হইতে না? আঁই আঁর বাবার প্রতিষ্ঠান দেই। একবার, দুইবার, তিনবার হবার চাই। 1991 ইংরেজির মধ্যে গোড়া মাদ্রাসার টুল, টেবিল, বেক্কিন জ্বালাই, হাই দাই শেষ গরি দি। মৌলভী মালেকর ফত ফরি আবার মাফ চাই দি। ঠিক না? মাতন না। ওমা, অনরা ফরি গিয়ন নাকি? উগ্গুয়া সালাম উদ্দা ন দে দে, আঁর এলাকার মানুষ। ঠিক না বেঠিক? কিন্তু বাড়িগোনার ফোয়া, আঁর আমিনে মুনির সাব ন দেরি। কিন্তু মুলুইয়রে এহন দঅত ন দের, আলহামদুলিল্লাহ। যিবারে বড় হুজুর হইতো মৌলানা আব্দুল মালিক, ইবারে ন চিনন অনরা? জীবনত এক্কান বিল্ডিং গইজ্জে না? 1 ঘন্টা জাগা কিন্নি না? যেতিক্কিন নিজর ফইসা দিয়েরে, আঁর ফইসা দিয়েরে, আঁই তিনবার হজর ফইসা দি, তিনোবার এন ভাবে দান গইজ্জি দে, হাসান রেজা যেন দাবি গরি ন ফারে। সুবহানাল্লাহ। আবার আঁরা যেন নিজল্লা কিছু গরি ন ফারি, দুই অ্যাঙ্গেল। ইন আঁর ঘরর মানুষ দে হই দম ফরেদ্দে। ইয়া নতুন গরি শুরু অইয়ে দে আবার। একবার তো 91 ইংরেজি বেগ্গিন হাই দাই, উনুর কিচ্ছরের মানুষ। একবার ফুসার লইন নে কেউ নাই। কিয়া মৌলভী সাব, ইবার তো শক্তি নাই, লেড়া গরু তো। আড়ালিয়ে বেশ পায়। ঠিক না বেঠিক? আঁরা মৌলভী সাব দেই, আঁর তো অস্ত্র নাই, শস্ত্র নাই, আঁই মুনিবর দরবারত হইতে জম দিরি। তো এই সময় আঁর বাজির আমল গিয়ে। আবার 2001-ত্তুন গোটা আলিম কুলি নিজর জীবনর লাইফ ফান শেষ গরি দিলাম। 2014-ত্তুন এক্কো ধরাত শুধু হাসান রেজারে বাইর গরিবার লাই 3 মাস গোটা মাদ্রাসার বাইদি উগ্গুয়া মানুষর কিচ্ছু ন বাইদি ফসার লইবার লাই। ও হাসান রেজা কেন আছে? আঁর বাফর প্রতিষ্ঠান। এতাইন হষ্ট গরি গইল্লাম, বিল্ডিং গইল্লাম, গোটা মাদ্রাসা সাজাইলাম, আবার বাগান। 91-ত্তুন একবারে 14 ফইয্যন্ত, আলহামদুলিল্লাহ হন। তছনছ গরি ভাঙি একদম এলিভেট আবার। হ মাস? 5 তারিখ বুলি গিয়ে না? ন মাতে। তে এক এক সরকার আইবো, ভাঙি চুরি সত্যি সান গরি ফেলিবো। আঁরা চাই চাই ন মাই দেইক্কুম। তো তোঁয়াত্তু না গম ন লার, গাত মধ্যে মন লাগে না। আঁর তো তাঁর বাফর প্রতিষ্ঠান, আঁর তো হষ্ট লাগে। ইয়ে বউত হষ্ট গরি সাজা, ঠিক না? ন মাতো। আঁই আইজো বিল্ডিং ন গরি, আইজো 2-4-10 খানি জাগা ন লই। এহনো আঁর এতিম মাইয়াফোয়ার লাই 10 লাখ, আঁর মরদ ফোয়ার লাই 5 লাখ। বিল্ডিং গরি ফারি, জাগা লই ফারি, মাসিক ইনকাম দঅনর ফরানল্লা কিছু গইজ্জুম দে, ইনশাআল্লাহ। ওমা ন মাতো কিয়? আঁর ঘরত বউ হদ্দে আঁই বাহাদুর বাফর ফোয়া, ওয়ালা ফখরা। ইয়ান গরিয়েরে আঁই কিছু গইজ্জুম দে। হাসান রেজা যদি আর উগ্গুয়া তৈরি ন অয়, আঁর ফোয়া ন অয়, আঁর এতিম মাইয়াফোয়া হনে ফালিবো? আলহামদুলিল্লাহ হন না। কে 10 লাখ টিয়ার উদ্দি, এর ফরে যুন লাগে আঁর মুনিবে দিবো দে রে। আলহামদুলিল্লাহ হন না। তো আঁই বাইচ্চুম, আঁর ফোয়া বাঁচি থাইবো, হন নজির আছে না? জনগণে ফাইবো না ন ফাইবো? আল্লাহ কবুল গরক। এতল্লাই লাঠি হাতে হাতে আর ন ফারির দে, আল্লামা আব্দুল মালেক শাহ রহমতুল্লাহ ট্রাস্টর আওতাত আনিলাম, জনগণ লাইবোই লাইবো। ট্রাস্টে গরক, অন্য কেউ গরক, জনগণ ছাড়া অইতো ন। তবে এত্তে ধাক্কাধাক্কি গরিবার সুযোগ কার ন অইবার লাই, মাদ্রাসা যেন ঠিক থাকে, লেহাফড়ার আবাগান সুন্দর চলে, শুধু এই কাজ চারুকলাও গরিবার লাই আলাদা উগ্গুয়া শোবা গরি দিলাম। এহন ন বুঝের দেরি কেউ, ফরে বুঝে যাইবো। আঁই কি আজীবন বাঁচি থাইক্কুম না? আলহামদুলিল্লাহ হন না। বউত কিয়ত্তুন ফেট হরে আরম্ভ অই গিয়ে। কিয়া? রাজনৈতিক প্রভাব চালাই ন ফারে দে। হষ্ট লাগে না হনো? আঁই কি গুরা গরি হইর না হনো? যতদিন বাঁচি আছি, গোটা জিন্দেগি এন অইলদে সংগ্রাম। আল্লাহর ওয়াস্তে। উদ্দেশ্য শুধু আল্লাহ এবং আল্লাহর রসুল। আঁত্তু কিত্তাম? আঁর বাফে যে শিক্ষা দিয়ে গিয়ে, আঁই শিক্ষা ইনর মধ্যে এহনো অবিচল আছি, আলহামদুলিল্লাহ। এদুন টিঁয়া ইনকাম গরনর ফরও আঁই 1 লাখ টিঁয়া যদি আঁত্তে চায়, 50,000 টিঁয়া দিত ন ফাইজ্জুম। আলহামদুলিল্লাহ। কারণ ইয়ান আঁর বাফর নির্দেশ। টিঁয়া জমা রাই দিত না। দুই ভাগ তুঁই হাইত ফারিবা, এক ভাগ তোঁয়াত্তে সদকা গরি দঅন ফরিবো। আলহামদুলিল্লাহ। কেত হষ্ট লাগে না হনো? বর্তমানে খেয়াল রাখবেন, যদি দয়া চায়, মন চায়, হাবুয়ে হান্নি ধরি চাইবেন, আঁই ঠিক আছি কিনা? আলহামদুলিল্লাহ। আঁর উদ্দেশ্য আল্লাহ এবং আল্লাহর রসুল রাজি গরন। ইয়ান বুঝিয়েরে একটু কদম বাড়ন। যতটুকু আঁর এলাকাবাসী অল আছন, অনরা বাড়িগোনাবাসী অল, আন্তরিকতা দি চাইবেন। আঁর অ্যাবসেন্স অনরা চোখ লাইবেন, আল্লাহ আঁরে কামিয়াব গইজ্জে ইনশাআল্লাহ। আমিন হন না? না, না, আল্লাহ গরি ফেলাইয়ে কামিয়াব। যে তিন নিয়ামত আঁরে দিয়ে আল্লাহ কেরে নয়। এতল্লাই বিশ্ব আদালতে শফিদি হুঁশিয়ার সাবধান। আঁরা কিন্তু আগুন লই খেলা হেদ্দি। আল্লাহ আঁরারে কবুল গরো। جو بھی دشمن ہے میری رضا کا، جل رہا ہے، جلا ہے، جلے گا۔ مسلکِ اعلیٰ حضرت کا نعرہ لگ رہا ہے، ہمیشہ لگے گا۔ বড় গরি সুবহানাল্লাহ ন হইবেন? بغض و کینہ کا چشمہ لگا کر نجدیوں نے جو لیکا چھپا کر۔ আল্লাহু আকবার ন হইবেন? بغض و کینہ کا چشمہ لگا کر نجدیوں نے جو لیکا چھپا کر، آنحضرت سے تو بچ گیا ہے، آنحضرت سے تو بچ گیا ہے، اعلیٰ حضرت سے کیسے بچے گا، اعلیٰ حضرت سے کیسے بچے گا، آنحضرت سے تو بچ گیا ہے، اعلیٰ حضرت سے کیسے بچے گا۔ বড় গরি সুবহানাল্লাহ হন না, দেখি না হনো। আজ উগ্গত্তুন ন লরি আঁই, আলহামদুলিল্লাহ হন না। ইন আঁর ব্যক্তিগত হতা হইলাম দে। ফাড়াই ফেলার, আসান রেজায় হাম কেনে গরি ফেলাইল। আঁরা বউদ্দিনে স্বার্থর লাই গইজ্জি দে ন, আল্লাহ, আল্লাহর রসুলর লাই গরন ফইজ্জে দে, ঠিক না বেঠিক? আঁই এতিক্কিন হষ্ট গইজ্জুম, তোঁয়ারা আঁই ভাঙি চুরি সত্যি এহসান গরি দিবা, আবার ঠিক গইজ্জুম, আবার ভাঙি চুরি শেষ গরি দিবা, আবার ঠিক গইজ্জুম। হবার আঁত্তু বরদাস্ত গরি ন ফারি রে বাজি। মনত থাকবো না? ন বুঝন ভালা। যারা বুঝি বুঝি ফেলাইয়ে, আল্লাহ বেগ্গুনরে কবুল গরো। যা মিডিয়ার লগ ধরে না ইয়ান হতা, ইয়ান কি সাধারণ ব্যাপার নাকি? ইয়ান রেকর্ড থাকবে না। আলহামদুলিল্লাহ হন না। আর বড় গরি হন না। পৃথিবীর জগৎ গুরা যদি হাইতে যাই গই, বাঁচি থাইলে অইয়ে, মারের না তার কথা। আর যদি কেউ শুট গরি মারি ফেলায়, তইলে তো গর্দানাত ফারা দিয়েরে আঁই জান্নাত ফাই ফেলাইলাম। সুবহানাল্লাহ হন না। ক্যা? شہادت آخری منزل ہے انسانِ سعادت کی۔ সুবহানাল্লাহ ন হইবেন? شہادت آخری منزل ہے انسانِ سعادت کی، تو خوش قسمت جنہیں مل جائے دولت شہادت کی۔ আক্কানা বড় গরি সুবহানাল্লাহ ন হইবেন? অবা, আঁর গাইয়া ভাষা তো, আঁর এলাকা দেই, সংমিশ্রণ তো খারাপ লাগে না হনো? ইবা চতুর্থ নম্বর মাহফিল চলত দাঁড়িয়ে। আঁই মানুষ তো বাজি। হ নম্বর? ন মাতে। আঁই তো ফুয়া অনরার। মাসুদ রেজভিয়ে জানে দে অনরা খেয়াল ন গরন দে বেক্কিন হই ফেলি। আলহামদুলিল্লাহ। গোডা পৃথিবী যদি আঁর দুশমন অয়, আঁই চেষ্টা গরি গেইয়ি দেরি, ন ফাইল্লে ছাড়ি দিম দেরি। কিন্তু ভালা হাজ গরন ফরিবো না ন ফরিবো? এক্কানা বড় গরি হন। ওই এই পর্যন্ত এতাইন গুতাগুতির ফরও এগ্গো টিঁয়া তো প্রমাণ গরি ন ফাইল্লা। কিন্তু তুঁই ফাইল্লে ভালা হাজ গরো না, নইলে সরি যও না। আরেকজনে ভালা হাজ গরতে গুতর দেখিলে তোঁয়াত্তে কি দরদ লাইবো না? তোঁয়াত্তে এক টিঁয়া ফকেটত নাই। আঁত্তে দরদ লাগদে। অবু কিয়ান তো আঁর বাফর বউত হষ্টর ফরিশ্রমর জিনিস। আঁই হষ্টর ফরিশ্রমর জিনিস। ইয়ান হষ্ট গরি সাজাইয়ুম, তছনছ গরি দিয়ুম, তো বাজি কেনে মনে হষ্ট ন অইবো? অন্তরত বুঝুত কেনে আইবো? একবারও মনর বেথার হতাগান কেউ ফুছার ন লয়। 3টি মাস যে মাদ্রাসার ভিতর ঢুকিত ন ফারি আঁই, একবার কেউ ফুছার লইবাল্লাই ন আইয়ে। আর চেয়ারত বইবাল্লাই বেক্কুন ফরে যাইবো। আফসোস। এক্কান বার ফুছার লইলে মনত দুখ অইতো ভাই। ও হাসান, তুই কেন আছস? শুধু ফাইল্লে ন অইবাল্লাই প্রিন্সিপাল আর এন হনো জাগা ন রাখে, শুধু ক্লিপ মারি রাখি দে। নাউজুবিল্লাহ। আল্লাহরে যদি বন্ধ ন গরে, কে বন্ধ গরি রাখতে ফারিবো না? এক্কানা বড় গরি হন না। এতল্লাই আঁর বাজানে বড় কেরামত দেহাইবাল্লাই ইদ ফুত। অর্ধেক আঁই গইজ্জি, অর্ধেক তুই গর। যদি এই মহিলা এতিমহানা ন গইত্তাম, আঁই মনে হয় সুইসাইড গরি, আত্মহত্যা গরি মরি যাইতাম। অত সময় হরে হরে তো। ইয়া যত বেথা ফাই, আর কোরআনর ফাকি উন যেত্তে কোরআন শরীফ ফরে, নাত ফরে, সপ্তাহর মধ্যে একদিন হইলজা ছিঁড়ি যাই গিয়ে। বাস আঁই শান্তি ফাই যাই। সুবহানাল্লাহ। আঁই বাফর ফোয়া তো। আল্লাহ কিছু ন দিল, নাই গোলাম, ফোয়া গোলাম। বড় গরি সুবহানাল্লাহ ন হইবো? আল্লাহ আঁরারে কবুল গরক। بغض و کینہ کا چشمہ لگا کر نجدیوں نے جھولی کا چھپا کر آنحضرت سے تو بچ گیا ہے، اعلیٰ حضرت سے کیسے بچے گا؟ آنحضرت سے تو بچ گیا ہے، اعلیٰ حضرت سے کیسے بچے گا؟ বন্ধুরে, সাধারণ মাইনষত্তুন বাঁচি গেল, ইমামে আলা হজরত ইবাত্তুন বাঁচিবার ফথ নাই। আঁর নবীরে গালর ফারা দিয়েরে মরা হইত ন ফারিবি, আঁর নবী এলমে গায়েব ন জানে হইত ন ফারিবি, আঁর নবীরে গুনাগার হইত ন ফারিবি, আঁর নবীর শানর মধ্যে খবরদার পাওয়ারলেস হইত ন ফারিবি, আঁর নবীরে বাপ দাদা 14 খানদান হইত ন ফারিবি, আঁর নবীরে মিথ্যা হইত ন ফারিবি। ও ইমাম আলা হজরত, এক্কান বার হঅ না, নবীর প্রেমত ফরি আঁর নবীরে কি হইয়ুম? বড় গরি হঅ না সুবহান। আরো বড় গরি। এলান দিয়েরে কি হঅর? لم يأت نظيرك في نظر، لم يأت نظيرك في نظر، مثل تو نہ شد پیدا جاناں۔ বুঝুন ন আইয়ের ফাল্লা। 10 আন্নাতে ফত্তির ফরদে শেয়ার উনে না। আর যারা বিষয় দিয়ুম দে, আলা হজরতর প্রতি নবীর প্রেম। আলা হজরতে হদ্দে, ও হাসান রেজা, কিয়ামত পর্যন্ত আঁর নবী হন্নো, আঁই আলা হজরতে তোঁয়ারার ইমাম অই দেহাই দির। ও হন আইবো হন্নো, চোখে পড়ে না কেহ তোমারই মতন, চোখে পড়ে না কেহ তোমারই মতন, তুলনা তোমারি নাহি জানি। বড় গরি সুবহানাল্লাহ ন হইবেন? আল্লাহ আমিন ফোয়ারে বিদ্যা বুদ্ধি বাড়াই দক। ইতা আঁরে কিল্লাই বিষয় দিলা না বুঝি, আল্লাহু আকবার। আজি উগ্গো নাতত্তুন লড়ি থাইতে ন ফারলার। ইবা বেক্কুন আলা হজরত, সুবহানাল্লাহ হন না। ও আলা হজরত, ও ইমাম আহমদ রেজা, আঁরা তো সুন্নি, আঁরা মিলাদুন নবীর ফক্কে। এক্কানা গরি হন না, নবী হন্নর মিলাদুন নবী গইজ্জুম দে। ইবার নামে হদ্দে, এই তর্জমা, চোখে পড়ে না কেহ তোমারই মতন, তুলনা তোমারি নাহি জানি। বড় গরি না সুবহানাল্লাহ। যুগরাজ کو تاج ترے سر سو۔ সুবহানাল্লাহ। আরেক্কানা বড় গরি, প্রথম নাতর কলি, لم يأت نظيرك في نظر، مثل تو نہ شد پیدا جاناں। সুবহানাল্লাহ। আরো বড় গরি হন। পৃথিবীর জগতর মধ্যে আলা হজরত হদ্দে, এই বারাইগুনাবাসী অল, নবী হন্নুর মিলাদুন নবী লাখ লাখ টিয়া খরচ গরি গরদ্দে, যেই নবীর মতন আল্লায় 18,000 মখলুকাত, হনো নবী ন, হনো রসুল ন, জিন ন, ফরি ন, দৈত্য ন, দানব ন, ফেরেশতা ন, খোদার খোদাইর ভিতর যে নবীর মতন আর কেউরে ন বানায়, নবী ইবার মিলাদুন্নবী তোলা গরত। বড় গরি সুবহানাল্লাহ ন কইবেন? নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ঈদে মিলাদুন্নবী। আল্লাহ রে, আল্লাহ রে, আল্লাহ রে, আল্লাহ রে। উগ্গা নাতর ভিতরে শোনিয়া, ও আলা হযরত, নবীর প্রেম এক্কানা বুঝাই দেন না। হয়তো নবীর প্রেম ফইলে বুঝতে যাও না। আর নবী হন্নর মিলাদুন্নবী গরত, সুবহানাল্লাহ। চোখে পড়ে না কেহ তোমারই মতন, তোর না তোমারই নাহি জানি, সুবহানাল্লাহ। বিশ্বের, সুবহানাল্লাহ বড় গরি ন কইবেন? যুগরাজ کو تاج تیرے سر سوہے ہے، تجھ کو شہدوں سے راجا نام۔ সুবহানাল্লাহ। পৃথিবীর জগতের মধ্যে আঁরো আলা হযরত হদ্দে খোদার খোদাইর বিশ্বর সেরা রাজমুকুট যিবে, ইবা আঁর নবী অনর সেরে পাকর। সুবহানাল্লাহ। তার মানে, جس کا کوئی ثانی نہیں، وہ نبی ہمارا ہے۔ এখন যদি মাসুদ রেজভী দেখতো না, লাফালাফি করতো। সুবহানাল্লাহ ন কইবেন? ইবা আলা হযরতর কাব্য ইবার তর্জমা গইজ্জে দে, প্রথম আলা হযরত হদ্দে, সুবহানাল্লাহ হন না। পৃথিবীর জগৎবাসীরা এই ইয়া রাসূলুল্লাহ অনর চেহারাগান দেহন না, ওমা কিল্লাই, হদ্দে গোডা ঘুটঘুটে অন্ধকারে আঁরারে ছাই ফেলাইয়ে, ইয়া রাসূলুল্লাহ, এক্কানা যদি অনর চেহারাগান দেহন, সূর্য লাগতো ন, চাঁদ লাগতো ন, দুনিয়ার আলো বাতাস লাগতো ন, আঁর নবীর নুরানি চেহারাই যথেষ্ট। যেমনি ভাবে মা আয়েশা সিদ্দিকা আঁর নবীর মামলাত শহর, বেয়াক্কিন শহর, Medina, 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 গোটা বিশ্বর ভিতর এক্কান শহর, ইয়ার নাম মদিনাতুল মুনাওয়ারা। বড় গরি সুবহানাল্লাহ ন কইবেন? সিদ্দিক আকবর, সিদ্দিক, সিদ্দিক, সিদ্দিক। গোটা বিশ্বর ভিতর উগ্গা আছে দে সিদ্দিক আকবর। ইবার নাম খলিফাতুল মুসলিমিন আউয়াল। একজন। সুবহানাল্লাহ ন কইবেন? তইলে বুঝা গেল দে, دو عالم کی دولت۔ উগ্গা শেরর ভিতরে, دو عالم کی دولت ہے عشق نبی میں، یہ ہے حاصل زندگی بندگی ہے۔ سرور دوامی تمہیں بھی ملے گی، محبت کی دنیا بسا کر تو دیکھو۔ আর এক্কানা বড় গরি সুবহানাল্লাহ না। আঁর নবীর গোলামি, ইয়া তো বউর লই, ফোয়ার লই, মার লই, সম্পর্ক দি, আগামী হাইল ব্যবসার লই, বিল্ডিং বাড়ি, আঁরা ঘুমুত তাই যার গই। আঁর নবী হতে রাইত ভর ঘুমত এক্কুস দে, ইবা ফল্লার ফোয়া, ইবা ফল্লার ফোয়া, ইবা ফল্লার ফোয়া। আল্লাহ হতে, ইয়া রাসূলুল্লাহ, সাকারাতের বিছানাতে কি যে যন্ত্রণা, সাত সাগরের পানি দিলেও তৃষ্ণা মিটে না। ঠিক কি না? আরো জোরে। সাকারাতের বিছানাতে কি যে যন্ত্রণা, সাত সাগরের পানি দিলেও তৃষ্ণা মিটে না। আরে কাউসারের পানি দিবেন শাহে মদিনা, কাউসারের মালিক যিনি, কাউসারের মালিক যিনি, তাকে ডাকুন। ভালো যত বাসতে হয় নবীকে বাসুন, হায় হায়, ভালো যত বাসতে হয় নবীকে বাসুন। সালাতুন ইয়া ইয়া রাসূলুল্লাহ, আপনার ভালোবাসা, আপনার আন্তরিকতা, আপনার প্রীতি, মা নয়, বাবা নয়, যেমনি ভাবে ওমর ইবনুল খাত্তাব মুস্তফার সঙ্গী হয়ে সফর যাত্রা, ওমর বলো না আমি রসুলকে কেমন ভালোবাসো? ওমর এলান দিলেন বিজ্ঞতার, ইয়া রাসূলুল্লাহ, আমার জানটা বাদ, সব কিছুর উপর আপনি নবীকে ভালোবাসি। আমার নবী বললেন, ওমর রে, পরিপূর্ণ মুমিন হওয়া যায় নাই, পারো নাই। কথার ছলে বলে দিলেন, নবী চলে গেলেন। উম্মতর খবর নবীর কাছে আছে না নাই? ইয়া গোডা মাহফিল হাইল্যা অইল দে, ইয়ান নবীত্তু খবর আছে না নাই? হন গুমুর ফল, হন টিঁয়ার ফল, ইন আঁর নবীত্তু খবর আছে না নাই? আর যারা বইস্যুন মজা অইন না নয়, খোদার কসম গরি হইদ্দি, আঁর মনিবত্তু অভাব আছে নাকি? মুস্তফাত্তু অভাব আছে না? আঁরে উনাইবাল্লা বুলি নাতিন ইবার সামনে ফুজ্জি দে, ইবা হাসান রেজা সুর ইবা লইতে যদি উনাই দে আঁরে। میرے کریم سے گھر قطرہ کسی نے مانگا، میرے کریم سے گھر قطرہ کسی نے مانگا، دریا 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 بہا دیا ہے، دریا بہا دیا ہے، در بے بہا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے ہیں کوچے بسا دیے ہیں۔ সুবহানাল্লাহ। আমার দাতা হতে কেউ বিন্দু সম চাহিলে, আমার দাতা হতে কেউ বিন্দু সম চাহিলে, মানিক রতন দিলেন, মানিক রতন দিলেন, সাগর বানায়ে দিলেন। সুবহানাল্লাহ ন হইবেন? খোদার কসম, আজিয়া অনরা গইত্তে কিন্তু হ বছর? 27 বছর। চাই বুকুত আত দি হন চাই। 27 বছরর মধ্যে এডে আছিল দি আইল, এডে আছিল দি সনর ছানি, আঁড়িবার জাগা ন আছিল, ফইসাআলা ন আছিল, বেগ্গুন গরিব আছিল, ইয়া এক্কানর জাগাত ফাঁচকান। আরেক্কান বড় গরি হন। এক্কান মিলাদুন্নবী গইত্তে ঢাক ফাডি গিয়ে দে, ঠিক না বেঠিক? ইয়া এক্কানত্তুন এক্কান উজাল অর, সুন্দর অর, হানো বেশি, গরিব গুরবা, যারা এক্কান মাংস হাইবার টিঁয়া নাই, ইতারা গোডা মাস টিঁয়া ন হায়, বছর টিঁয়া ন হায়, কিন্তু আজিয়া 2 দিন ধরি হার না ন হার? মনো মাতে। এনে বউত কেত্তুন টিঁয়া আছে না, যাইরে বিরিয়ানি কিনি হাইবার লাই, অয়তো জামাইয়ে হাইয়ে বউ ন হায়, বউ হাইয়ে ফোয়ায় ন হায়, ঠিক না বেঠিক? কিন্তু মিলাদুন্নবী হাবার না ন হাবার? আরে মা, এক্কানা মজা হইলে বস্তি তোর অইতো ন। আমি ন হইবো দেখি বস্তা আর গোলাই। এই টিঁয়া হুজুর হত্তুন আনি নানি জোইন ন পারি। ফোয়া গুরু আনি ছোড মিডে গোট গুট্টে। সুবহানাল্লাহ। এতদিন সরাসরি ন হই। বেক্কুনর হাছে ইত্তেফাকল্লাই ফরিয়াদ গইজ্জি আঁই। অইলো, ন অইলো, আঁত্তে নারাজ ন। আবার বন্ধু যদি দঅতর লাই, আঁত্তে দঅতর দরকার নাই। আঁই এগ্গুয়া মানুষ তো। অনরা সামান্য ডেউন ন ফাইলে আঁত্তে কি অইবো দে? 20-30 হাজার টিঁয়া ফাই ফেলাই। এত্তুন তিন ভাগর এক ভাগ আঁর এতিম অলে ফাইবো। আর দুই ভাগ আঁই ন ফাইয়ুম? আলহামদুলিল্লাহ হন না। আরেক্কানা বড় গরি হন না। سارے دنیا ہو مخالف، کچھ بھی نقصان نہیں، ڈر نہیں کچھ غم نہیں، جب رحمت رحمان ہے۔ কিন্তু খিয়াল রাইবেন, RSBS ন জানি, মুখ বা ফাড়া হতা হইলে বউত তালাক অই যাইবো। শুধু ইমান তালাক অইবো না, বউত তালাক অই যাইবো। হুঁশিয়ার সাবধান। অহেতুক মন্তব্য ন গরিবেন। আল্লাহ আঁরারে সুফতর ফথিক বানক। হষ্ট লাগে না হন? ওয়াজ এতক্ষণ গইজ্জুম বুলি হই নাই? আজ উগ্গুয়া ন ডরি আঁই। সুবহানাল্লাহ হন না। আরেক্কানা বড় গরি। نہیں وہ میٹھی نگاہ والا، خدا کی رحمت ہے جلوہ فرما، غضب سے ان کے خدا بچائے، جلال باری عتاب میں ہے، اٹھا دو پردہ، دکھا دو چہرہ۔ এই পঙ্কোক্তি ইবার তর্জমা গরেদ্দে, ও রসুল, এই মিষ্টি মিষ্টি প্রিয় নবীর খোদার মূর্ত রহমতর রূপ লই প্রকাশমান, দীপ্তমান। আল্লাহ, তার গজবত্তুন আঁরারে রক্ষা গরো। আল্লাহর প্রতাপ এখনো মারমুখী অইয়েরে আছে। ও নবী, অনে যদি দয়া গরি আঁরার মিক্কা নজর ন দন, আঁরার বাঁচার হনো উফায় নাই। ইবার তর্জমা। خدا کہاں رکھے غضب پر۔ আচ্ছা, ইমা। হইমা? আর না যা, মুখ কালা গরি ফেলি। যে বিষয় আঁরে দিন না, মারে মা। গোটা বাংলাদেশে সাথে বিষয় বেশি তো হাত তুলি। হতে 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 আর ন ফারে দেওয়া। গোটা বাংলাদেশ। দোয়া গরিবেন না? ন মাতে। আঁই, আঁর মনে হয় গত 5 বছরত শুধু অনরে ইয়ান ছাড়া, গত বছর এই বছর যেইত আঁই প্রথম মাহফিল গেই, দ্বিতীয় নম্বর মাহফিল কাতরিয়ে, নিম্নতম অইলো 10,000 উপহার। শেষ পর্যন্ত লিয়াকত স্লোগান লই আইগিয়ে দে হদে, আঁই মনে গইজ্জিলাম দে ফরাইছুম। আসান ভাই যেত্তে দুই হদে আর তাই ন ফারি। 1000 মতন মোহর লই তে হাইলাইছে লিয়াকত। আঁই তাজ্জুব। মাহফিল ফুরই আর জাগা নাই। তখন কুজ্জুম কি? হদে হুজুর ওয়াজ অন্যদিন বন্ধ। আঁত্তে প্রচারণা লাগতো ন। আঁই আজকে আলা হজরতর দুয়া নাত, আর দুয়া নাতর তর্জমা আঁরে দিবেন। ফইল্যা 100, 200, 300, 1000, 2000, যেত্তে 5000 টিয়া কর ধরন, এই 5000 অইলদি অনর, এই 5000 অইলদি অনর এতিম মাইয়াফোয়ার। সুবহানাল্লাহ। আরেক্কানা বড় গরি হন না। কিয়া? আজিয়া দীর্ঘ 3-4 বছর ধরি আসান বদ্দারে ন ফাইল। আজিয়া ভাইজানরে ফাই ফেলাই। এখন হতা হইদ্দি। এই তুন আবার কাতুরিয়ে গেদি, ওই হালিয়াপাড়া। আলহামদুলিল্লাহ হন না। বড় গরি আলহামদুলিল্লাহ ন হইবেন? প্রথম মাহফিল আছিল তার বোয়ালখালী। অনরা হইবেন দে আবার মিডিয়া খুলন, এত তো হইবেন দে বানা দুনিয়া হওয়ার ফাল্লা। আঁর বাজানর উসিলে আঁত্তে বানা কিছু হন ন ফরে। কিন্তু ফোয়া তো অনরার। উরকিচ্চার বাড়ি গো নাকি দূরে না? এক্কানা হালুক গদিয়েরে আটাজারি তো রোজানা ঈদ এরি। তো রোজানা আটাজারি তো একে গিয়ে আঁরা। আলহামদুলিল্লাহ ন হইবেন? আল্লাহ বেগ্গুনরে সুবুঝ দান গরক। এতল্লা বাজি চোক্কান খোলা লাইবেন। কারণ আঁরা নিজর স্বার্থর লাই হনোদিন কের ক্ষতি গইত্তে রাজি, কিন্তু আঁর ক্ষতিগান কিল্লাই গরিবো তোঁয়ারা? আল্লাহর হাছে তোঁয়ারা জোয়াব দন ন ফরিবো না? মরণ কি বেগ্গুনত্তু ন আইবো না? এত হষ্ট গরি বাগান সাজাই, তুঁই হসালাই দিতে লাইগ্গো দে, এক্কানা মায়া ন লাগের না? হরে ফোয়া, হরে মাদ্রাসা, হরে ডিসিপ্লিন, একই মামলা। কি রে বা? আঁই শুধু, ইন শুধু তোঁয়ারা ভাঙি দিবে, আঁই সামাল দিবে, তৈরি গইত্তে পাইছুন। ইবা হন্দারা হতুন শিক্ষা দিয়ে দিন। এতল্লাই ধারা মাত্তি ইবা অবলম্বন গইত্তে বাধ্য অই গিয়ে। আল্লাহ আঁরারে বুঝিবার তৌফিক দও। হয়তো কিয়ার পক্ষে যাইবো, কিয়ার বিপক্ষে যাইবো। এতল্লা বুলি কি প্রতিষ্ঠানর স্বার্থ আঁত্তে রক্ষা গরন ফরিবো। আলহামদুলিল্লাহ ন হইবেন? আল্লাহ আঁরারে কবুল গরক। নম্বর নাতত আইস্যি। হষ্ট লার না হনো? আর ন যাই। এই দ্বিতীয় নম্বর নাতত্তুন আবার শুরু গইজ্জুম। একই বিষয় তাইবো। চাই হদিন চালাইত ফারে, আরো আমিন নিয়ে। আল্লাহ যদি আরো বাঁচাই রাখে, আল্লাহ কবুল গরক। বড় গরি আমিন ন হইবেন? আঁর নবীর ইবা অইলদে ইমাম আলা হজরত, যিবার গোটা জিন্দেগি 1500 কিতাব লেইক্কে দে, হ হাজার? 1500, দোনো আতে। এর ভিতর সর্ববৃহত্তম যিবা, অনরা বিষয় লেখি দিয়ে নেন দে, হাদায়েকে বখশিশ। সুবহানাল্লাহ হন না। হাদায়েকে বখশিশের ইতিহাস। এর উগ্গুয়া নাতর উগ্গুয়া ইতিহাস আছে। এর হাদায়েকে বখশিশ গরি হাজার হাজার মাহফিলর, হাজার হাজার নাতর কেন ইতিহাস অইয়ে, বিকাল নগর দিয়ে। উগ্গুয়া নাতর উগ্গুয়া ইতিহাস। সুবহানাল্লাহ। যেন নাকি وہ سوئے لالہ زار پھرتے ہیں আলা হজরত। নবীরে ডাইরেক্ট চাইয়ে দে, ইবা উগ্গুয়া নাতর ইতিহাস। সুবহানাল্লাহ। اٹھا دو پردہ، دکھا دو چہرہ, এগ্গুয়া নাতর উগ্গুয়া ইতিহাস। আঁর নবী চাই ফেলিয়ে দে। সুবহানাল্লাহ। ন, ন। আঁই চাইবাল্লাই ন চাই। আঁর নবীরে নক গইজ্জে দে, ইয়া রাসূলুল্লাহ, আঁই গোলামর ফোয়া গোলাম, আবার আইত্তারি না হইন ন ফারি। অনে মুস্তফায় যে আঁই গোলামর ফোয়া অনর দরবারত আইস্যি, অনে আঁর সালাম গ্রহণ গইজ্জন, এইল্লা এক্কান নজির ফাইলে অইবো, বড় গরি হন না, সুবহান। খোদার কসম, আঁর মুস্তফায়, আরেফ লাহুরি, আঁরা 17 জন এক কুয়ারে, ইয়া নবী সালামর লরি দি, এক নাগারে একবার দুইবার ন, সাত্ত লরি ফইজ্জি, অন্য মতান্তর, আঁর মনে হয় নবু ফরি ফেলাই। আঁর হুজুর সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, ওয়ালাইকুমুস সালাম, সালাওয়াতুল্লাহ আলাইকা, এই চারগো লরির উত্তর দিতে দিতে আঁর নবীয়ে আরেফ লাহুরিরে হদ্দে, আরিফ, तुम जल्दी बाहर निकल जाओ, हमारा कुछ आशिकों की तरफ से मुझ पर सलाम भेज हो रहा है, तुम भी इन हजरात के साथ मिलके सलाम का जवाब दे के, सुभान अल्लाह, खबर पहुंचा दो कि हमारा गुलामों के सलाम का जवाब हम रसूल दे रहा है। এক্কানা বড় গরি সুবহানাল্লাহ ন হইবেন? আর এক্কানা বড় গরি হন না। কি ফইজ্জিলাম দে আলা হযরতর? বকারে শেষ, বকারে খৈশে হায়রানম আগিসনি ইয়া রাসূলুল্লাহ। পরেশানম পরেশানম আগিসনি ইয়া রাসূলুল্লাহ। আজি যদি এশার নামাজর ফরে ফাইতাম, কেন অইতো? হনে বউ লই ঘুমার, হনে মা লই ঘুমার, ফোয়া লই ঘুমার, চাইতাম একবার নাই। আল্লাহু আকবার। গত হালি আঁর মাহফিল মগরিবর নামাজর ফরে। দেইলাম দে 17-18 জন বইস্যি। একবারে বুসফুর ফাল্লা। হঠাৎ চিন্তি গত হালি। ও মারে, ইবা তো হই ন ফারে। ইবা আবার আশেকে রসুল। আর ন, আশেকে রসুল হই দিয়ে। আমিন হন না। আজ বাঁশখালী সত্তার বই লই যাই রে। আরো বহুত। আমিন হন না। শুধুমাত্র মগরিবর নামাজর ফরে। হুজুর হারে ওয়াজ গইজ্জুম? আঁই তোরা কা চিন্তা গর, তারে দিয়ুস কা? হয়তো হুজুর রাতিয়া ন ফাইদ্দি, মগরিবর নামাজর ফরে। আল্লাহু আকবার। মাঠ ফুরোই, রোড ফুরোই, সে ফুরি ধাক্কা ধাক্কি শুরু অই। আর আঁরার ঘরত, আঁরা আমিনে বিরিয়ানি হাবাই, একবারে ভালা গরি লড়াই দি। ঘরত ফোঁছাই দে ডবল ডবল। আর নইলে আঁর নবী আজিয়ে রহমতুল্লিল আলামিন নুরি রাডার লই মিলাদুন নবী বাড়িঘোনার হাটহাজারীর ময়দান। তুই উম্মতরে ঘুম যনি কেন? আইল। রং কলতর হর ফুরিয়েরে হবরত যাবি দিয়াতে, আঁই মুস্তফারে ডাবি দিয়াতে কি আল্লাহ আঁই দেহাই দিয়ুম। জিন্দেগি এক کرایہ کا گھر ہے، زندگی ایک کرایہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ زندگی ایک کرایہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ বড় গরি হন না, সুবহানাল্লাহ। ঠিক না বেঠিক? আর এক্কানা বড় গরি হন না। গত বছর আঁরার লয় আছিল দি, আজিয়া নাই দি আছে না নাই? আগামী বছর অনে থাইত ফারিবেন দে হইত ফারন না? শরম ন লাগে না বন্দা? বউ লই ঘুম যদ্দে, ফোয়া লই ঘুম যদ্দে, কেত্তে ভালা লাগের, কেত্তে হারাপ লাগের। আর ইয়ান তো মিলাদুন নবী, হনে গরের ইয়ান চাইবার দরকার নাই। আঁর মুস্তফা তো আজিয়া নুরি রাডার লই এন্ডা আইবো। আবে কাউসারর মৃত্যুর শয্যাত আঁরে ফানি দিবো, ঠিক না বেঠিক? আর এক্কানা বড় গরি হন না। কবরর মধ্যে আঁর বাপ যাইবো না? আঁর মা যাইবো না? আঁর বউ যাইবো না? আঁর ফোয়া যাইবো না? আঁর চৌদ্দ খানদান যাইবো না? আলা হযরত হদ্দে, আলা হযরত হেদায়েতে বখশিশ দি নবীর প্রেম। کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی، نہ کوئی یاور۔ ইয়া ন হই ফারেন না, ইয়া ন হইতাম চাইলাম দে। আজিয়ার বৈঠক, আলা হযরত। کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی، نہ کوئی یاور۔ بتا دو آ کر میرے پیمبر، بتا دو آ کر میرے پیمبر، کہ سخت مشکل جواب میں ہے، اٹھا دو پردہ، دکھا دو چہرہ۔ বড় গরি হন না সুবহান। ইয়া নবী সালাম, ইয়া রাসূল সালাম, ইয়া হাবিব সালাওয়াতুল্লাহ। وسلم عليك يا حبيب الله، یاد میں آقا تمہاری رات رو رو کر گزاری۔ سن لیجیے اب تو ہماری، کہہ رہے ہیں سب بھکاری، یا نبی۔ دوستو، یا رسول سلام، یا حبیب صلوات اللہ۔ آپ کی ہو کر جیے ہم، آپ کی ہو کر مرے ہم، جب قیامت میں اٹھے ہم، عرض اس طرح کرے ہم، یا نبی سلام، یا رسول سلام، یا حبیب سلام علیک۔ میں مریض مر رہا ہوں، میرا جل رہا ہے سینہ، کہ دوا وہی ملے گی، کہ دوا وہی ملے گی، مجھے لے چلو مدینہ، یا نبی سلام، یا رسول سلام، یا حبیب صلوات اللہ۔ آل نبی، اصحاب نبی، شہدائے کرام، گل باغ رسالت پہ مصطفیٰ جان رحمت، شمع بزم۔ غوث خواجہ ردا، غوث بھنڈاری، غازی شیر বাংলা, চৌরবীর শ্রীকুটি আকা, তৈয়ব শাহ, সৈয়দুল আউলিয়া আকা লাল মিয়া শাহ, বানিয়ে গাউসিয়া আল্লামা মালিক শাহ, جن کے ہر ہر ادا سنت مصطفیٰ، ایسے پیر طریقت پہ مصطفیٰ جان رحمت، شمع بزم۔ یا الٰہی صدقہ عید میلاد رسول، یہ سلامی عاجزانہ ہو قبول۔ مدینے کے چاند، مدینے کے چاند، مدینے کے چاند کروڑوں سلام، مدینے کے چاند۔ بلغ العلا بکمالہ، کشف الدجی بجمالہ، حسنت جمیع خصالہ۔ মারহাবা। আঁই তো কল্পনা। اللهم آمين. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. آمين. وواقفون لديه عند حدهم، غرفا من البحر أو رشفا من الديم. মওলা রে, হাটহাজারী থানার প্রত্যন্ত অঞ্চল মওলা, বিচ্ছিন্ন, রওজানর ভিতর ঢুকিয়েরে মওলা, বাড়িয়াঘোনাবাসী, পশ্চিম বাড়িয়াঘোনা সমাজ কল্যাণ সমিতি, আল্লাহ, 1 বছর ন, 2 বছর ন, 27খান বছর তোঁয়ার নবীর প্রেমর বুকুত লই, আল্লাহ, জান কোরবান গরি, আল্লাহ, বুড়ো অইতে, জোয়ান অইতে, গুরো গুরো, বেক ঈদর সেরা ঈদ মানাই, মওলা, বাড়িয়াঘোনার রোড উজু চোখ ফইল্লে আল্লাহ আজীব ভাবে সহ্য অই গিয়ে। ও মনিব, দুইয়ান দিনর ভিতর যত ইয়াদগারি মওলা, যত ধরনর জিকির আজকার, তেলাওয়াতে কোরআন, হাদিসে পাকর আল্লাহ তেলাওয়াত, সই আদবি অইলে ক্ষমা গরিব। এলাকার মা বোন, বাপ ভাই, প্রবাসী, আল্লাহ, কর্মী ভাই অকল বেক্কুনত্তুন কবুল গরি হাদিয়া বানাই, তোফা বানাই, নুরানি কুঞ্চাবরি রহমতর ফেরেস্তারি মওলা মাহবুবে মুস্তাফার নূরে মুকাদ্দাসর উঅর ফোঁছাই দঅ। ইয়া আল্লাহ, সমস্ত আম্বিয়া কুনুর আরওয়াহে পাকর মধ্যে ফোঁছাই দঅ। আজওয়াজে মুতাহহারাতর আরওয়াহে পাকর মধ্যে ফোঁছাই দঅ। সাহাবা কুনুর আরওয়াহে পাকর মধ্যে ফোঁছাই দঅ। আইম্মায়ে মুজতাহিদিন, মুফাসসিরিন, মুতাকাদ্দিমিন, মুতাআখিরিন, আহলে বাইতে রসুল পাক পঞ্জতন নূরর আরওয়াহে পাকর মধ্যে ফোঁছাই দঅ। ও আল্লাহ, গোটা বিশ্ব ঘুমর মধ্যে থাকি, আল্লাহ, পশু পাখি পর্যন্ত ঘুম। ওই মুহূর্তর মধ্যে তোমার কিছু সংখ্যক বন্দা অল পশ্চিম বাড়িয়াঘোনা সমাজ কল্যাণ সমিতির ডাকত, আল্লাহ, আরামর বিছান ছাড়ি, মখমল হরর কম্বল ছাড়ি, মা ছাড়ি, বউ ছাড়ি, সন্তান ছাড়ি, তারফানর উঅর বই বই, আল্লাহ, দুনিয়া কুড়ার মতন অই গিয়ে দে মওলা, তুমি মনিবর দরবারত ভিক্ষার হাত টানি দে, সদকা আদায় গইজ্জে দে। আল্লাহ, মেহেরবানি গরি, দয়া গরি বেক্কুনর ফরিয়াদরে তুই কবুল গর। আল্লাহ, তোঁয়ার নাম গফুর, তোঁয়ার নাম গফফার। আঁরা গুনাগার অকল বই, আঁরার মা নাই, বাপ নাই, দাদা নাই, দাদি নাই, নানা নাই, নানি নাই। হকদার অল বেক্কুনর নামে নামে আরওয়াহে পাকর উঅর ফোঁছাই দঅ। আল্লাহ, হত মন, হত টন মাডি আর বালি বুকুর উঅর লই শুরু অইয়ে ন জানি। মওলা, তারারে তুই ক্ষমা গরি শাফাআতে মুস্তাফা দি মালামাল গরি দঅ। রব্বে করিম, তোঁয়ার নাম গফুর গফফার। আঁরা গুনাগার অল গুনা গইজ্জি বুলি মওলা, তুই গফুর আর গফফার, তোর দরবারত ভিক্ষার হাত টান্নি। মেহেরবানি গরি, দয়া গরি, গফুর ও গফফারিয়তর ইজ্জততান রক্ষা গর। মওলা, আঁরা গুনাগারর জিন্দেগির গুনাগিন মাফ গরি দঅ। আমিন। গত জীবনত বউত জইন্না গুনা গইজ্জি রে মওলা। তুই মনিবত্তুন বাঁচিবার হনো ফথ নাই। আল্লাহ, দুনিয়ার স্বাভাবিক ছোট্ট এক্কান হষ্ট বরদাস্ত গরি ন ফারির। মউত সকরাতর বিছানত সাত সাগরর ফানি দিলেও পিপাসা নিবারণ ন অইবো। ও মনিব, মা নাই, বউ নাই, সন্তান নাই, বন্ধু নাই, বান্ধব নাই। আল্লাহ, রং গর তোর হঅর ফরি, মনামনি টনাটনি মারি বুকুরত আল্লাহ চাপ দি শোয়াই দিবো দে কেউ ন থাইবো। ওই মুহূর্তর মধ্যে মওলা কেনগরি আল্লাহ তুই মনিবত্তুন বাঁইচ্চুম। তোঁয়ার নবীর শাফাআত দিয়েরে আঁরারে মালামাল গরি দঅ। মওলা, আঁরা প্রত্যেকর জিন্দেগির গুনা মাফ গরি দঅ। আঁরার অভাবরে মোচন গরি দঅ। আঁরার মুশকিলাতরে আসান গরি দঅ। আসমানি বলা আসমানত, জমিনি বলা জমিনত দাফন গরি দঅ। মওলা, জটিল কঠিন রোগে যারা আক্রান্ত, ইতারারে তুই শেফা গরি দঅ। বেকার যারা বাকার গরি দঅ, লা আওলাদ যারা আওলাদ দান গর, করজদার যারা মুক্তির ব্যবস্থা গরি দঅ, বেনামাজি যারা নামাজি বানিয়ে দঅ, মা বাবার নাফরমান থাইলে ফরমাবরদার বানিয়ে দঅ, ইমানর নুকস থাইলে মওলা আল্লাহ পুক্তগি দান গর। ও মনিব, তোঁয়ার নাম আলিমুম বিজাতিস সুদুর, অন্তর্যামী খোদা, হার অন্তরর ভিতরে কি জ্বলের হই ন ফারি। আল্লাহ, তোঁয়ার মাহবুবর 2 দিন ব্যাপী ঈদে মিলাদুন নবীর মিক্কা চাই, যুবক অল, আল্লাহ, ড্রামা সিরিজ, আল্লাহ বিভিন্ন ডেজি ড্যান্সার ইসলামর গর্হিত কাজ বাদ দি, তোঁয়ার নবীর ঈদে মিলাদুন নবীরে বুকুত রাখি 27খান বছর পার গরাই দিয়ে দে এই সন্তান অল, ইতারার লই আঁরা সুযোগ পাই তুঁই মুনিবর দরবারত হাট্টানিবার লাই। আল্লাহ, আঁরা বেফাকুরর খুফিয়া মনর আশা তুঁই পূরণ গরি দঅ। মওলা, জিন্দেগির মধ্যে একবার হইলেও হজ্জে বাইতুল্লাহ নসিব গরো, মাহবুবে মুস্তফার জিয়ারত নসিব গরো, কপালর চোখ দি একবার হইলেও দিদারে মুস্তফা নসিব গরো। اے سبز گنبد والے منظور خدا کرنا، جب وقت نزاں آئے آقا دیدار عطا کرنا۔ اے نور خدا آ کر آنکھوں میں سما جانا، اے نور خدا آ کر آنکھوں میں سما جانا، یا در پہ بلا لینا، یا خواب میں آ جانا۔ اے پردہ نشیں دل کے پردے میں رہا کرنا، جب وقت نزاں آئے آقا دیدار عطا کرنا۔ مجرم ہو جہاں بھر کا محشر میں بھرم رکھنا، مجرم ہو جہاں بھر کا محشر میں بھرم رکھنا، رسوائے زمانہ ہو کملی میں چھپا رکھنا، رسوائے زمانہ ہو کملی میں چھپا لینا۔ مقبول دعا میری منظور خدا کرنا، جب وقت نزاں آئے آقا دیدار عطا کرنا۔ میں قبر اندھیری میں گھبراؤں گا جب تنہا، میں قبر اندھیری میں گھبراؤں گا جب تنہا، امداد تو کرنے کو آ جانا میرے آقا۔ روشن میری تربت کو للہ ذرا کرنا، جب وقت نزاں آئے آقا دیدار عطا کرنا۔ মাওলা, মেহেরবানি করে আমাদেরকে কবুল করো। আজকের মাহফিলকে তুমি কবুল করো, কনভেনারদেরকে তুমি কবুল করো, প্রবাসময় ভাই বোনদেরকে তুমি কবুল করো, এলাকার মুরব্বীদেরকে কবুল করো, মা বোনদেরকে কবুল করো, যুবকদেরকে কবুল করো, ছাত্রছাত্রী ভাই বোনদেরকে কবুল করো। মাওলা, দুশমনের দুশমনি, সাহেরের সেহের, হিংসুকের হিংসা, নিন্দুকের নিন্দা থেকে আমাদেরকে রক্ষা করো। মাওলা, দুশমনদেরকে তুমি মগলুব করে দাও, দুশমনদেরকে তুমি মগলুব করে দাও। আল্লাহ, প্রেমিকদেরকে তুমি গালেব করে নাও। মাওলা, আমাদের ফরিয়াদকে কবুল করো, বুড়া বুড়া বাবাদের ফরিয়াদকে কবুল করো। দাড়ি পাকনা, চুল পাকনা আমাদের সাথেই আছে। মাওলা, তোমার কি একটু দয়া হয় না? এই বুড়া বুড়া বাবারা রাতটা দিন বানাইয়ে সময় ব্যয় করে দিল। আল্লাহ, একজন বুড়ার দিকে তুমি তাকাইলে একটু লজ্জা কি পাবে না? মাওলা, আমরা যুবকদেরকে বুড়ার দিকে তাকিয়ে ক্ষমা করে দাও। যাকে বান্দাকে বন্ধু বানালে তার দিকে তাকিয়ে বুড়াদেরকে তুমি ক্ষমা করে দাও। মা বোনদেরকে তুমি ক্ষমা করে দাও। এলাকাবাসীকে তুমি ক্ষমা করে দাও। মাওলা, আজকের মাহফিলকে আগামী বছর 28তম বছর হবে, যত ধরনের অপূর্ণ যা যা আছে মাওলা, তুমি পূর্ণ করে দাও। আল্লাহ, যুবক সন্তানরা যারা মরিয়া হয়ে কাজ করেছে, তাদেরকে হায়াতান তৈয়বা, মর্দামি, শাবাবিয়ত, সবকিছু মাওলা তুমি বাড়িয়ে দাও। আমিন। وصلى على حبيبه الكريم بحق لا إله إلا الله محمد رسول الله.